우리 사실 믿으십니까? 이 말씀을 기억하면서 이 시간 함께 찬양을 나가보겠습니다. 주님은 너를 사랑해. 주님은 너를 사랑해. 주님은 너를 사랑해. 우리를 사랑하신 주 너를 사랑해. 주님은 너를 사랑해. 주님은 너를 사랑해. 우리를 사랑하신 주 혹시 오늘 처음 오신 분 있으신가요? 아, 네. 처음 오신 분 죄송하지만 자리에서 한 분을 날 수도 있어요. 축복해 주셨습니다. 우리 시간 오늘 처음 오신 분들 바라보면서 손을 내밀어 축복하며 나가겠습니다. 주님은 너를 사랑해. 주님은 너를 사랑해. 주님은 너를 사랑해. 우리를 사랑하신 주 오늘까지 5번 안으로 이곳에 왔습니다 하시는 분 있으신가요? 없으신가요? 이 시간은 저희가 두 손을 여러분 마음에 한번 내어보시기 바랍니다. 이번에 고백할